바로 방송 하고 있습니다. 자, 해군사관학교 결속통합 2점 반대 시민 총궐기 대회 시작했습니다. 너의 맘에 문을 열고 내게 와봐. 이거 맞춘다고 진짜 해먹었어. 내게 와봐. 모른 척, 못 이긴 척 내게 와봐. 왜 너는 모르니? 너만 바라보잖아. 왜 나를 모르니? 너만 잘하잖아. 쭈삣쭈삣 망설이지마. 남자는 내게 다가와. 지금 내게 말을 해봐. 사랑한다고. 오늘은 내게 말해줘. 너는 다른 사람 된다고. 지금 내게 어서 내게 말을 해봐. 와봐. 오늘 내게 와봐. 너의 맘에 문을 열고 내게 와봐. 내게로 나가. 내게로 나가. 내게로 나가. 내게로 나가. 와봐. 오늘 내게 와봐. 너의 맘에 문을 열고 내게 와봐. 와봐. 오늘 내게 와봐. 모른 척, 못 이긴 척 내게 와봐. 잠시만요. 어르신 잠시만요. 아, 우선 많이 왜 오셨습니다. 나를 모르니? 너만 잘하잖아. 쭈삣쭈삣 망설이지마. 남자는 내게 다가와. 지금 내게 말을 해봐. 사랑한다고. 잠시만요. 오늘은 내게 말해줘. 너는 다른 사람 된다고. 지금 내게 어서 내게